อนนี้ครับ น้องงัวน้อยฟิชชิ่งได้ไปขนปลาครับ ปลายี่สก ปลายี่สกไซส์งามครับ ไซส์กิโล กิโล 2 ครับ กิโลนี่แหละครับ ครับ มันสิมาใหญ่ข้างหน้านี่ครับ แมตช์หน้า แมตช์ สำหรับแมตช์หน้าครับ สำหรับแมตช์หน้า มื้อนี้ครับ มื้อนี้วันอาทิตย์ที่ 25 ครับ ครับ บ่อหนองหินเพิ่นก็เปิด บ่อใหญ่เพิ่นก็ปิดแมตช์ครับ บ่อใหญ่เพิ่นปิดแมตช์ แต่ว่าหนองบัวน้อยครับ เดี๋ยวเอาถ่ายชมหน่อยนี่ครับพี่ ครับ หนองบัวน้อยก็บ่ได้ไปซอยไผครับ เพราะว่า ขนปลา เพิ่นเอาปลามาให้ครับ เอาลงเลยครับนี่ มันเป็นปลาเกล็ดครับ ปลายี่สกนวลจันทร์ครับ ครับ ไซส์งามครับ คุณครับ คุณครับ เฮาสิเอาลงอย่างเดียวครับ เอาลงอย่างเดียว เฮาสิเอาขนลงครับ ปลายี่สกมันมีแต่ไซส์งามๆ ครับนี่ครับ ครับนี่ ครับ ขนลงครับ มื้อนี้วันที่ 25 เดือนพฤษภาครับ เดือนพฤษภา อีกอาทิตย์เดียวครับ อีกอาทิตย์เดียวก็เตรียมรอแมตช์แสนครับ รอแมตช์แสนของหนองบัวน้อย พี่น้องบ่ต้องห่วง ผู้ที่จองมา 130 คันครับ ปลาตัวนี้มันบ่ ปลาซุมหมู่นี้มันบ่กวนหมู่ดอกครับ ครับ มันบ่กวนหมู่ มันสิปลา เป็นปลายี่สก ปลายี่สก โอ้ มันหัวถืกอันนั้น มันคือนอนฟู่ละบาด ครับ บุญครับ เฮาสิอัดลงเรื่อยๆ เด้อครับ เฮาอัดลงเรื่อยๆ เฮาอัดลง เพื่อสิให้พี่น้องนักกีฬาตกปลา ผู้เล่นปลาเจ็ดเก่งก็ได้เล่นนำกันครับ ผู้เล่นปลาเจ็ดเก่ง ปลาหนัง อาทิตย์ก่อนเฮาก็ลงแล้วครับ ปลาหนังเฮาก็ลงแล้ว ปิดออกซิเจนซะ เอาสายมันออก มันยังบ่เคี่ยง ครับ เฮาสิขนลง ปลานี่มัน ปลามันบ่แม่นลูกกอล์ฟเด้อครับ มันสิใหญ่ไปหน้าครับ ลงบ่อแล้ว เดี๋ยวมันก็ใหญ่เอง ครับ พี่น้องมาแข่งขันครับ มาเกียร์ เดี๋ยวมันก็ใหญ่เองครับ ครับ สภาพบ่อครับ เดี๋ยวอีกอาทิตย์เดียว เฮาก็สิเปิดแมตช์แสนแล้วครับ พี่น้อง พุ้นครับ ทางกองอำนวยการเรือก็อยู่ทางพุ้นครับ หม่องนี้หม่องน้าตู้คนเมืองแพอยู่ พาริมพ่องก็อยู่เลาะนี่ หม่องนี้กับหม่องเอาปลาลงครับ พุ้นทางหม้อ พุ้นทาง ครับ แมตช์นี้ครับ 130 คัน บ่แน่นครับ บ่ให้เกินครับ เพราะว่า โอ้ย ปลามีแต่โตงามครับ พี่น้องครับ พุ้น มีแต่ปลาโตไซส์งามนี่ โอ้ย ไม่กึ่งเว้ย มันกิโลเท่าใดนี่ ให้ข่อยเบิ่งแน่นี่ เอาปล่อยลงเจ้า ข่อยเมื่อ นี่อันนี้ พุ้น ปลาซั่ง ครับ เฮาสิบ่เฮ็ดให้เสียชื่อเสียงนะครับ เฮาสิหาปลามาลง พี่น้องอยากเล่นปลายี่สก เซียนยี่สกก็มาครับ เซียนยี่สกก็มา เซียนสวายก็ได้ เอาจะเปิดน้ำออกไหมล่ะครูบา มันแห้งน้ำเย็น ปิดไว้ มื้อแลงก็ไปเอาอีก เอาน้ำแข็งใส่อีก ก็ให้มันคงความเย็นไว้ตั๊ว โอ้ย บ่ต้องเปลี่ยนดอก อ่ะ โอ้ มันตัก อันปลาตะเพียนลอยมา เฮาเก็บออกเหมิดโลด เพราะว่าปลาตะเพียนเฮาแพร่หลายอยู่ พุ้นครับ หัวหน้าจิ้มลิ้มเพิ่นตักแต่ละเที่ยวนี่เที่ยวละเต็ม มันก็ไซส์เดียวกันหมดนั่นล่ะ เออ งามพุ้น เข่งใดก็ซ้ำกันหมด ปล่อยลง ปล่อยลง งาม โอ้ย อ่อนซ้อนหลายครับพี่น้องครับ อ่อนซ้อนหลาย เปิดฝาท้ายนี่กึ่ง เปิดฝาท้ายออก ให้น้ำมันออก เอา ตักลงมา เอาวางลงกันนะ วางลงพื้น นี่คือกันเบิดเลย เออ โอ้ย เบิ่ง จับถ่ายรูปนะยายเจ้าอะ พอกันนี่ นี่ พุ้นครับ นี่ มีแต่บักกิโลกว่า 2 โลครับ อีกบ่โดนก็เป็นปลาเข้าใส่รางวัลเงิน หมื่นเงินแสนตัวนี้ ปลาตัวใดก็ไซส์เดียวกันหมด มีแต่ไซส์เดียวกัน ปลางามครับ ไซส์จิ๋ว มันกะจักสิว่าจั่งใดครับ มันเป็นการนั่น ประสานงานกันผิดพลาดจักหน่อยครับ ผมบอกว่าหลังจากแข่งวันอาทิตย์แล้วจั่งค่อยเอามา เพิ่นว่ามันวันอาทิตย์นี้ครับ มันได้เอาครับ มันได้เอาน้ำออกแล้วก็ต้องไปเอา ต้องไปขนมาให้กันครับนี่ ไซส์งามปลายี่สกครับ เอาลง เอาลงครับ มื้อนี้ก็วันที่ 25 แล้วครับ ของป๋าดิเรกก็เปิด แมตช์ก่อนก็ส่งลูกน้องไปอยู่ดอกครับ หนองบัวน้อยส่งลูกน้องไปครับ ถึงว่าทีมใหญ่ไปซ่อยป๋าตัน แต่ว่าเฮาก็ให้เด็กน้อยไปซ่อยป๋าดิเรกครับ เอามาเอาเงินนำพ่อใหญ่อ้วนไปละครับ ไปซื้อสติกเกอร์ สำหรับแมตช์นี้บือไว้ครับ บือไว้ของป๋าดิเรก บือไว้ครับ ของอันบ่อใหญ่ครับ บ่อใหญ่กับหัวแต่สิงดแมตช์เดียวครับ ที่บ่ได้ไปครับ นอกนั้นไปตลอดครับ ไปตลอด ไปตลอด ก็บ่เป็นหยังหรอกครับ แม่นแมตช์นี้บ่ไปครับ เฮาสิไปเปิดแมตช์แรกของการต่อสัญญาได้ คาดว่าสิบ่เกินเดือนสิงหาครับ บ่เกินเดือนสิงหาได้ไปยามกันแน่นอน เผลอๆ สิเดือนมิถุนากรกฎานี่มั้งครับ ก็บ่เป็นหยังครับ การทำมาหากิน เฮ็ดจั่งใดก็เฮ็ดโลด เฮาเต็มที่อยู่แล้ว เอา มันคือเป็นหัวสากินลงสี่ต้นนี่ครับ เอามางาม เอา ปล่อยลงเลย ปล่อยลงเลยครับ กับการเอาลงของเฮาก็ปล่อยแบบสไลเดอร์คือเก่าแหละครับ คุณครับ ครับ บ่รู้ว่าส่งทีมงานไปทางชุมแพเป็นก้าววะ โอ้ ตัวนั้นรอดบ่เนาะ โอ้ รอดอยู่ดอก มันหัวต่ำกัน อ๋อ ออกไปเด้อ ตึ้ง แม่งคักบ่ มันสิบ้าซ้ออีหยังอยู่นี่ครับ อีก 6 ปีครับพี่น้องครับ ถ้าซุมนี่บ่กินเบ็ด 6 ปีมันสิใหญ่ส่ำใด มันสิใหญ่ส่ำใด อ๋อ เอาเที่ยวลุ้น เฮายังสิถ่ายทำให้เบิ่งอีกครับ ถ่ายทำส่ำนี่เซาก่อนเที่ยวนี่ครับ อ๋อ เนี่ย ปานนี้บ่ไปหรอก